아 여기는 마석무란공원 민주열사 추모입니다. 만을 위한 꿈을 하늘 아닌 땅에서 이루고자 한 청춘들 롯난 이로 시작되는 전국민족민주유가족협의의 글이 있습니다. 1997년에 새겨진 글입니다. 추모비와 비문 사이에 열사가 누워계시고 양쪽으로 산맥이 펼쳐져 있습니다. 위척버간땅에 열사가 누워계시는 형상입니다. 그러나 그 사이로 굳게 뻗은 소나무가 하늘 향해 서 있습니다. 산자에 따르라고 외쳤던 열사들의 목소리가 들린다 합니다.